މަޑުމަޑު. ރެފްރީ ކަންނަ އަޑާއެކު ކުޅުން ފެށުން އޮތީ. 15 ނަމްބަރު ހުސެން މަޑުމަޑު ފަހަތަށް. 27 ނަމްބަރު. މަޑުމަޑު. ބަލާލަމާ ރީއްޗަށް. 4 ނަމްބަރު، 4 ނަމްބަރު މަޑުމަޑު ކޮންޓްރޯލް ކޮށްލާ މޫތަ ބޯޅަ ލިބޭތޯ މަސައްކަތް. މަޑުމަޑު ކުޅުމުގެ ތެރެއަށް ފޮނުވާލި ބޯޅަ. 17 ނަމްބަރު. ކީޕަރު މަޑުމަޑު ނުކުމެފަ. 6 ނަމްބަރު ފޮނުވާލި ބޯޅަ. 7 ނަމްބަރު ގޯލުން ސަލާމަތް ކޮށްލާ އޮތީ. ކޯނަރަކަށް ބޭރު. ބޭރުކޮށްލާ. އޭ، ވިއްޕާ، ވިއްޕާ، އޭ، ދަނޑިއަށް އަރާ، ދަނޑިއަށް. ބޯލް، ބޯލް، ދަނޑި، ދަނޑި. 4 ނަމްބަރު ސިޔާމް. ވިއްޕާ، އޭ، ފަހަތު ދަނޑިއަށް އަރާ. ފޮނުވާލާ ދެ ޓީމުގެ ކުޅުންތެރިން ކަހަލަ ގޮތަކަށް ހަމަ ގޯލް އޭރިއާ ތެރޭ ވަރަށް ބޮޑަށް ހަރަކާތްތެރިވަމުން މިދަނީ. ރީތި ސަލާމް ކޮށްލާ. ބޯޅަ ކުޅެން އެއްވެސް ކުޅުންތެރިއެއް ފަހަތަކުން ހުރިހާ ކުޅުންތެރި ފިޓްވީ. ގޯލް އޭރިއާ ތެރޭގަ ބޭރުން ހަމަ ބޯޅަ މިއެއްލަނީ. 5 ނަމްބަރު އަރްޒަން. އަރްޒަން ބޯޅަ 6 ނަމްބަރު މޫނު ކުޅުމުގެ ތެރޭ ފޮނުވާލި. އެހެންނަމަވެސް އެތަނަށް ހުސެން ބޯޅަ ސަލާމް ކޮށްލާ ބޭރު ފަސް ސަލާމް ކުޅުމުގެ ތެރޭ ފޮނުވާލި ބޯޅަ މިރުސް ކުޅުމުގެ ތެރޭ 6 ނަމްބަރު. 6 ނަމްބަރު ކާރި އަބްދު ބޯޅަ 5 ނަމްބަރު. އެ ފޮނުވާލި އެންއެސް. މަރުވަޖު ކުޅުންތެރި ލިބޭ ގޮތެއް ނޫން. ކީޕަރު މަޑުމަޑު ބޯޅަ ކުޅުންތެރި ވަރަށް ފޮނުވާ 9 ނަމްބަރު، 5 ނަމްބަރު ބޯޅަ ލިބޭ 9 ނަމްބަރު ވަރަށް ބާރަށް ފޮނުވާލި. ދަނޑީގެ ބޭފުޅާ. ދަނޑީގެ ބޭފުޅާ ނުކުތް ބޯޅަ ތިން ވަނަ ފަހަރަށް ވެސް. ދެވަނަ ފަހަރަށް 6 ނަމްބަރު ބޯޅަ މަސައްކަތް ކުރި. ކީޕަރު، ކީޕަރު ނުކުތް ބޯޅަ. 9 ނަމްބަރު. ފޮނުވާލާ. ގޯލް ކާމިޔާބު ކޮށްލާފަ އޮތީ. ނުކުތީ 21 ނަމްބަރު ޝިފާ. ޝިފާ މަޑުމަޑު. ޔަޒީ. ޔަޒީ އައްމަޑޭ. ޔަޒީ ދެވަނަ ބޯޅަ ކުޅުމުގެ ތެރޭ ފޮނުވާ ބޯޅަ 15 ނަމްބަރު. 21 ނަމްބަރު ޝިފާ މަޑުމަޑު ކުޅުމުގެ ތެރޭ ފޮނުވާލި. ޝުޖާ، ޝުޖާ ބޯޅަ ލިބުމުން މަޑުމަޑު ކުޅުމުގެ ތެރޭ ފޮނުވާލި. ޝިފާ، އައްމަޑޭ، ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ކުޅުމުގެ ތެރޭ ފޮނުވާލި. 15 ނަމްބަރު އަފްރާ، ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރަމުން ދަނީ. 6 ނަމްބަރު އިތުރު ބޯޅަ ލިބިގެންފަ. ބޯޅަ ހޯދަން މަސައްކަތް ކުރަމުން އޮތީ. ބޭރު. ފޯސް މަޑުމަޑު ގެންދި ބޯޅަ. ރަބީ، ރަބީ މަޑުމަޑު، ސިޔާމްބެ. ސިޔާމް މަޑުމަޑު ކުޅުމުގެ ތެރޭ ފޮނުވާލި ބޯޅަ. ކާމިޔާބު އައްމަޑޭ ބޯޅަ މަސައްކަތް ކުރަމުން ދަނީ. އެހެންނަމަވެސް ކީޕަރު ބޯޅަ ލިބިގެން އޮތީ. މަޑުމަޑު ނަމްބަރު. މި ކޮންޓްރޯލް ކޮށްލާ ކުޅުމުގެ ތެރޭ ފޮނުވާ ބޯޅަ. ރަބީ، 27 ނަމްބަރު ހިތޭ، ހިތޭ ކަރި 14 ނަމްބަރު ބޯޅަ މަސައްކަތް ކުރި. 27 ނަމްބަރު ހިތޭ، 27 ނަމްބަރު. 7 ނަމްބަރު ކުރި. 7 ނަމްބަރު ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ. 27 ނަމްބަރު ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ކުޅުމުގެ ތެރޭ ފޮނުވާ ބޯޅަ. 7 ނަމްބަރު، 7 ނަމްބަރު މާރަކަ ބޯޅަ. 22 ނަމްބަރު. ޝުޖާގެ މާރަކަ ބޯޅަ ކޮންޓްރޯލް ކުރި. 6 ނަމްބަރު ބޯޅަ ލިބިގެން ދެވަނަ ފަހަރަށް ކުޅުމުގެ ތެރޭ ފޮނުވާލި ބޯޅަ. 6 ނަމްބަރު މޫންޓެ. ފޮނުވާލި ބޯޅަ 6 ނަމްބަރު، 11 ނަމްބަރު. މުނާލް ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރި. އުސްމާންގެ މުނާލް ލިބޭ ގޮތެއް ނޫން. އެތަން 4 ނަމްބަރު. ވަރަށް ރީތި ވަރަށް ބާރަށް ފޮނުވާ މަސައްކަތް ކުރި. 27 ނަމްބަރު ގޯލް ބޯޅަ ލިބިގެން. ވަރަށް ރީތި. އަދި ބޯޅަ ކޮންޓްރޯލް ކުރެވޭ ގޮތެއް ނޫން. އެތަން 9 ނަމްބަރު ޝިފާ، ޝިފާ ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރަމުން ދަނީ. ޝިފާ، ޝިފާ ފައުލް ކޮށްފަ އޮތީ. 21 ނަމްބަރު ޝިފާ ބޯޅަ ހޯދަން މަސައްކަތް ކުރި. އެހެންނަމަވެސް ނައްޓާލަ. ޝިފާ ބޯޅަ މަސައްކަތް ކުރި 20 ނަމްބަރު. އޮފްސައިޑް ކަމަށް. އަދި މިއަދުގެ މެޗު.